ލޮބުވެތި މައިންބަފައިން، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ދަރީން ތަރުބިޔަތު ކުރަމުން ދާއިރުގަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ ދަރީންނަށް ވިސްނާދޭން، މީހެއްގެ ކިބާގަ އަށަގަންނާނެ އެންމެ ނުބައިވެގެންވާ އެއް އާދަޔަކީ ދޮގުހަދާ މީހެއްކަމުގަ އެމީހަކު ވުންކަން، ނުވަތަ ދޮގު ހެދުންކަން، މީހެއްގެ ކިބާގަ އަށަގަންނާނެ އެންމެ ނުބައި ކަމަކީ. އެ ސަބަބަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަވަނީ، إنما يفتري الكذب الذين لا يؤمنون بآيات الله. ހަމަ ކަށަވަރުން ދޮގުހަދާ ކަމުގަ ވާކަން ކަށަވަރީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތަކަށް އީމާން ނުވާ މީހުންނޭ. އަދި މީގެ އިތުރުން ވެސް ތި ހުރިހާ ބޭފުޅުން ވެސް އެނގިލައްވާނެ ފަދައިން، ދޮގު ހަދާ މީހަކީ މީސްތަކުންގެ މެދުގަ ވެސް މަޤުބޫލު މީހެއް ކަމުގަ ނުވާނެ. އަދި މީސްތަކުން އެމީހަކު ދެކެ ލޯބިވާ މީހެއް ކަމުގަ ވެސް ނުވާނެ. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ވެސް ދޮގު ހަދާ މީހުންނަކީ ލޮބުވެތިވެގެންވާ ބައެއް ނޫން. އަދި ދޮގު ހެދުމަކީ އެކަމުގެ ނުރައްކާތެރިކަން ވަރަށް ބޮޑު ކަމެއް. އެކަމަކީ އެކަމުގެ ސަބަބުން މީހުންނާ މެދުގަ ދޮގު ވާހަކަތައް މުޖުތަމަޢުގަ ދެއްކުމާ، އަދި ކޮރަޕްޝަންއާ، ޚިޔާނާތާ، އަދި ވަޢުދާ ޚިލާފުވުމާ، މި ހުރިހާ ކަމެއްގެ އަސްލަކީ ދޮގު ހެދުން ފެށުން. އެހެންކަމުން އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ދަރީން ތަރުބިޔަތު ކުރާއިރުގަ އެންމެ އަހައްމިޔަތުކަމެއް ދޭންޖެހޭނެ އެއްކަމަކީ، އެކުދިންގެ ކިބައިން ދޮގު ހެދުން ނައްތާލުން. އޭރަށް އިންޝާﷲ އެކުދިން ވެގެންދާނެ ތެދުވެރި ރަނގަޅު ކުދިންތަކެއް ކަމުގަ، އަދި ޤައުމަށް ފައިދާ ކުރާނެ ރަނގަޅު ކުދިންތަކެއް ކަމުގަ.